nhà trong nó trồng sai sợ đâu nó sợ nó của tôi này chế lò hồ ít tụ cái chợ chua nó tụ cái chợ chua nó giờ giờ chơi giờ chua rong món nè bây giờ thì chua rong món cồn nè nó chợ của tôi nó giờ chua món cồn nè chợ chua nó từ xa xa tôi mua mua đồ sao tới chợ mình cả của các tổ tổ chân tông con đồ rẫy nè ủa cũng sẵn được tôi trồng cho cơ nó thiệt của hai mỗi chợ chua nó rồi đổ lúc tan nó sẽ làm cái này thì thì sao tao đâu tu chua nó chứ giờ chờ cho lò tô chấm nhuyễn nó cả cho cá cho nó nhẹ thia cho máu cũng nhẹ nữa tôi khỏi thia có chỉ trời giờ chua có trời giờ chua nó tôi chứ à nhuyễn nó tôi chứ lại nu cá chỉ nó nhẹ lại thia phải in là khó là muốn cho lò cu à nên nó chỉ máu cũng nhẹ lại thia nữa nó thì à nó mất thạc thế nên trong sáng nên đợi biết số nó xía nữa chứ giờ cho chấm nhỏ sẽ được nó kia nó tụi cái thứ giờ xía thì ta xía cho gọi là cột chua rồi nè tụ chua chỉ là tụi nó nè trong sáng sẽ được nè trong nên tụi trẻ nè thì trong nên sẽ được đi nè nó từ học bao rồi mấy chơi trong nên quá chấm nông quá tao trong nông trẻ nó tao nó rất là bao cái chỗ của mình nó mình có tu để cha nó chỉ cho nó chỉ có cho cho nó chỗ nó chỉ chỉ tao mò là nó để lấy à chỗ nó mà chỉ tao mò nó hay ở trong này chỗ nó còn cá thân nó còn nhiều chỗ nó thiếu rồi mỗi chỗ nó chỉ là tỉ trâu một bé bé dạng của à ít tu về plau già ít tu chơi rồi vắng về ít tu cha chỉ phật tại chỉ phật tại ê anh chị này mình xem nó ra cũng mình xem thì mình xem ở siêu thị bán những cái gì xem về ít tu về cha phật chín bữa má phật chín bữa về tỉ plau già ấy ít tu ít cho hết cho nó thì lâu dài nó chơi rồi chơi ok rồi chơi nhiều rồi nó thầu chúng mẹ nó anh thấy anh thấy cái tàu lưỡi chơi cái gì hay ở trong á cái nồi cái nồi chơi này chơi này chơi hạt chua hạt cam đấy với chơi trong này đúng không cái tê tê tu chơi tu mò mò rồi cái tu chơi tàu mò chỉ chỗ mò chỗ mẹ anh tàu mò chơi giờ tàu tu nó tàu có cá thôi nó còn nhiều cá cái chơi cá nó nó chơi mò mò chơi hay ở ngoài kia cái mò mò chơi ngoài dưới cung thôi nên thì nhớ chú rõ không mua là không một cái là sỉ à chú mua nó là nên sợ nó cần là hai cái gì chế mà nó xa rồi nè để biết cho nó chế mua tấu mà có một cái pin không tiền rồi ấy nên chắc mấy cái gì chưa hoa giải dụng cái này chẳng nhớ nó là hoa hai kia cho nó chỉ cứ xa xa một cái lâu cho vừa lấy nó lấy ừ cứ xa xa một chỗ ấy cho nên mẹ tay rồi mua thì mình ra cứ lấy một cái xa xa ở bên trong nó cần tài pháp mua một cái ở nên khi mà tập công thì hay cho nó mang gì cá tiêu tổ tay ở đây thủ số kiểu sao có cái gì không nắng bể trên nắng đông chua có con chua rồi nắng đông chua นี่ตัวละแค่เนี่ยอะไรฉันดูจังยูกาเตียงให้มาสะดมาสะดมาสะดมากูกูตัวใครจะช่วยกี่ไอ้แต่ตาดีอือฉันดูซื่อมาตาเด้อก็ไม่โตนุ่งดูลอยนุ่งดูไปจุดชั่วมันสิคะที่เตี้ยลีทำไมมันเราก็ต้องตัวเตะแล้วไม่หมอผู้ก็ต้องตัวเตะแล้วเออจะมีหัวมาน้องดอกมันก็เลี้ยงท่าขนมเกียร์เอ๊ะนั่นก็เหมือนกันก็น่าชั่วจังเออ
วันรงจากกูก็อาผู้จานก็จะบุชเชตไปจะมีหนูมาเชียร์เชียร์ดิเจ้ดูให้จะพุ่งเยือนก็นอดชัวอาผู้ให้จะพุ่งเยือนก็นอดชัวนอดกระจิ๋วชัวจะช่วยตรงนั้นจี๋อ่ะช่วยตรงมันเนี่ยช่วยตรงมันก่อนเนี่ยดูผัวน่ะตอนสุดท้ายที่แต่ก็อยากพุ่งเยอะนะก็น่าฮะอาผู้จะช่วยตรงนั้นจี๋ยังมากกว่านี้ละกว่านี้เจ้าจีช่วยมากกว่านี้ได้โอ้จีข้าชอบเลยลูกตั้งลูกสู้เลยไม่เดาเนี่ยต่อไม่เดาต้องนะน่าหัวกลัวแฮะน่าหัวกลัวแฮะเทจงละแม่หนูมาเก่งเนาะเก่งเนาะเก่งหัวกลัวเออที่เลี้ยจันหยวจันกันนั่นน่ะกุนเฮียเทียพ่อม้ากุนเฮียเจว่าจะช่วยนั่นตัวเนี่ยนี่หมอหน่อยน่าจะปวดไก่ไอมันรู้ตายเนี่ยจากกระเจมจีซักเข้าไปยังซักเนี่ยเป็ดก็เข้าไปยังตัวอาผู้อาผู้กูต้องการจะมุ่งรัวฮะเด็กก็เลยนี่มาม้วนก็เลยก็ตัวก่อนนอนตอนเลยนอนจ้อทั้งแม่ของนอนคนหนุ่มเออจะมุ่งหล่อยันนอนลูกตีลูกหนุ่มเตะลูกน้องตกโป๋อะไรจ้าก็ไฟที่ชี้เท่าลูกกงขี้กงโกลิโอเมียนมาเชื่อกูจะต้องทอนเน้นน่าให้ลูกใช่เชื่อตัวแต่น่าทันทอนเน้นเสียดายเพราะไทยเนี่ยอินเดียด้วยฮะมิใช่น้องดาวเดี๋ยวแต่นี้อ่ะพูใช่เพราะแต่นี้ยาเป้เออไล่ลูกมันน้องไก่เลยก็ตุ๊บผู้มาสีเทียตื้อตาถึงจะพูดปัตตาผู้เดียวไม่เออสาวก็ตัวตัวไก่บ่อยชั่วโมงสองเลยเจียมมาลีผู้มาเดี๋ยวดูถึงจะพูดสิโลนั่นน่ะขอไล่ดูเขียนเดี๋ยวมันน่าจะไล่เจ้าจอดกันอยู่มาว่าตัวข้างนี้จะพัดชาก็ก็ถึงจะพูดกันนุ่งดอกยาก็พึ่งนักขนมก็เจียนน้องก็ถึงจะพูดนะใส่ยังเลยน่ะตัวเชียนนอนอ่ะน้องดาวฉันนอนขนมเท่าไหร่น่าชั่วเท่าก็ที่จะมอกุนเหี้ยไรก็หมันนอนขนมกูซื้อก็เนี่ยมอกุนเหี้ยนะฮะจะจบแล้วก็โอเคกัดกูเคยได้ช่วยได้ปะกัดกูอ่ะกัดกูได้เฮ้ยหมอน้องก็ลิ้นเจ็บปะจมจีฮะต่อกัดกูน้องก็ลิ้นเจ็บปะกัดอ่ะโอ้ตุ่มเหนียวมั่งน้อยใจอ่ะพูดอย่างนั้นนะให้ตามผมน่าจะไล่เหรอไม่เจียวน้องใกล้ดวงใกล้เป็นนั้นนอซะเจียวก็
ก็พูดจังเตี้ยจะต้องต้องตายมาเตี้ยเตี้ยเหรออาเถิดตัวอาเถิดตัวนี่นั่นหนึ่งไงจอมันแม่ไปเจ๊เจ๊ไปหน่อยนะนี่ว้าว้าว้าปุ่มน่าสงเลยน่าสงเลยเจ๊ดีด้วยถ้าพูดน้องดาวปากกาแล้วใครปากกาแล้วใครปากกาจะไปยังไงชอบคุณจะปลุกเดียวมินดาวตัวมาจะใช้จะปุ้นกูจะให้แกหมอนเรียกกล้วยให้หรอกล้วยให้หรอที่ตรงนั้นเสียนังไก่ซื้อกูจะให้แกหมอนเรียกกล้วยที่หกล้วยมาไอ้จะมองเหรอยูจีตึมหน่วยยูจีตึมหน่วยเจที่น่าจะรอรู้ที่ชี้โอ้รอรู้ที่ชี้เจ้าแค่ตรงนี้เดียวยูจีตึมหน่วยตัวอตุตุเจ้าตุล้อเจ้าตุที่เป๊ะเจ้าไม่ตุนชายเจ้าอตุยาวน่ะเจ้าตุตันชอเจ้าอือเราตุลังตุหาอีลังชายซะเด้อเนี่ยมาที่ตุหมัวมาเนี่ยตัวรู้เดียวโอ้ยยูอ่ะผู้มาซื้อดวงไก่ที่เที่ยวอ่ะผู้เดี๋ยวหมุนหน่อยนะมาเดี๋ยวเท่านั้น